আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহ। আলহামদুলিল্লাহ, লাস্ট টাইম তো কইছিলাম আমি একটা ভিডিওর মাঝে যে আমার একটা লাইট আনাইছি দেশ তনে, যে লাইট জ্বলছে না ডাইরেক্ট ব্যাটারির মাধ্যমে। তো আজকে ইনশাল্লাহ লাইটর লাগি একটা কনভার্টার আনছি, AC two BC converter, যেটা এটা মানে ব্যাটারি তনে ইলেকট্রিক করিয়া দিব লাইটর মাঝে, এরপরে লাইট গিয়া জ্বলবো। এটার দাম হইল 36.99, 37 পাউন্ড। তো এক লাইটর লাগি দেখো আরও খরচ করা লাগলো আরও 37 পাউন্ড। যাই হোক, এখন তো আমি দেখমু কনভার্টারটা খুলিয়া যে তারা রাইট দিছে নি আর রাইট কাম করে নি। তখন এটা দেখো, এটা লেখা আছে পাওয়ার ইনভার্টার। তো এটা কিতা কিতা কাজ করে, এখানে আমাদের লেখা আছে পাওয়ার ইনভার্টার মাঝে, মানে input light, output input, lower voltage. আচ্ছা, আগে খুললে দেখা যায়, এর মধ্যে কোনো ইনফরমেশন দেওয়া নাই। ইনশাল্লাহ ওপেন করলে পাইমু ইনফরমেশন। দেখতে পাররা নি, খুলতে নাই না কিতা। না, দেখা যার না। আচ্ছা, ও ঠিক আছে। আচ্ছা, ঠিক আছে, আমি আর একটু পিছিয়ে গেলে ভালা দেখা যাইব। ওর লগে এটা এই মুহূর্তে খুলবো। দেখি, এটা লাগে আমার লাইট। লাইটটা একবারে পাতলা লাগে। এটা ইনভার্টার, ইনভার্টার যেটা, এটার লগে একটা কিতা আছে দেখা যায়। কার তনে এটা চার্জ করা যাইব, গাড়ি তনে চার্জ করা। এটা হইল গিয়া তোমার ব্যাটারি লগে কানেকশন করার লাগি। নাইস ইনভার্টার এটা। ওটার মাধ্যমে আপনার বাল্ব কিতা দিতে পারবা, power bank, power কিতার মাধ্যমে phone tone charge করতে পারবা ইউএসবির মাধ্যমে। ওটার মাধ্যমে ডাইরেক্ট আপনি লাগাইয়া, এটার মাধ্যমে ডাইরেক্ট লাগাই, সিগারেটর কিতা আছে, ওটা লাগাইয়া পারবা। লক পাওয়ার, এটার মধ্যে অন আছে, অফ আছে, অন অফ আছে। এটা খুলিয়া ব্যাটারির ওটা লাগাই, ব্ল্যাক আর রেড। তো ওই লগে মেইন ইনভার্টার যেটা, আর হইল গিয়া আপনার ব্ল্যাকও ব্ল্যাক, আর রেডও রেড লাগাইতে, ব্ল্যাকও লাগাইলাম, ব্ল্যাক লাগাইয়া তোমার ব্ল্যাককে দিলাম টাইট। রেডও রেড করলে রেড লাগাইলাম, রেডে দিলাম টাইট। ও হইল তোমার ইনভার্টার ব্যাটারির লগে কানেকশন হইতো। এখন গিয়া ওটা তনে ওটার মাঝে কানেকশন হইতো, এর লাগি আমি ওখানের মাঝে একটা লাগাইতাম হইব তোমার ওয়্যার লাগাইয়া একটু লম্বা করিয়া, এরপরে এটার মাঝে একটা সকেট লাগাইতাম, যাতে সকেটে গিয়া ডাইরেক্ট ওটার মাঝে লাগাইয়া আমি কাম করতে পারি। Power inverter BA power choice. এখানের মধ্যে কিতা কিতা আগে আছে দেখাইলে, সুইচ আছে, 12 ভোল্টর, গাড়ির সিগারেটর কিতা আছে, লাগাইয়া করতে পারবে। এই সাইডে কিচ্ছু নাই, এখানে খালি ব্যাটারি কানেকশন দুইটা আছে, এখানে একটা ফ্যান আছে, এই সাইডে কিছু নাই, সবটা হইল গিয়া ওখানো। সাইডে আছে আপনার, ক্লোজ করি আমি দেখাই। সাইডে আছে ইউএসবির কিতা, মানে কিতা কিতা চার্জ করতে পারি না দেখা আছে। টিভি করতে পারবা, ক্যামেরা করতে পারবা, এরপর tape, fan, TV, এরপর ড্রিল করতে পারবা, সিসি ক্যামেরা চালাইতে পারবা, চার কেতলি চালাইতে পারবা, মানে অনেক কিছু তুমি ইউজ করতে পারবায়। আর ও দুইটা দিছে তোমার কিতা লাগাইবার লাগি। তো ইনশাল্লাহ আমরা লাগাইয়া এখন টেস্ট করবো, আমরা লাইট এটা কাজ করে নি। এখন আমি এই ওয়্যার আনছি, ওয়্যারের মাধ্যমে কানেকশন দিমু। তো আসলে একটা কথা কইতাম ভুলি গেছি, আমার যে ইনভার্টার ওটা যে সময় অর্ডার করি, ওটার সময় যে ভিডিও বানাইছিলাম, বানানির সময় আমার আমিন ভাইয়ে একটা ভালা একটা পরামর্শ আমারে দিছইন। আসলে ভিডিও বানাইলে অনেক কিছু কমেন্ট মিলে, অনেক কিছু জানা যায়। তো এটা দেওয়ার কারণে আমিন ভাই আমারে একটা ভালা একটা পরামর্শ দিছইন যে এগু গাড়িত লাগাইলে গাড়ির ব্যাটারি খুব ফাস্ট নষ্ট করে এটায়, এটার পাওয়ারে গিয়া গাড়ির ব্যাটারি নষ্ট করিলায়। ই একটা জিনিস আমি খুব ভালা জানতাম পারলাম। জাজাকাল্লাহ আমিন ভাই, ধন্যবাদ জানাই আপনারে। এখন ইনশাল্লাহ আমি এগুলা কানেক্ট করিয়া আর দেখাই যে কিলা কানেক্ট করিয়ার। জি, আলহামদুলিল্লাহ, এখন আমি কানেকশন করমু। ওয়্যাররে জোড়া দিছি, জোড়া দিয়া এখন কানেকশন করমু। ওয়্যাররে আপনার ওখানে একটা জোড়া দিছি, ও লাইটর লগে, লাইট। আর এগুলা অইলো গিয়া সেকেন্ড জোড়া দিছি আমার। এটা আমি করছি কিলা দেখাইতাম আপনারে। এই যে আমার গেছে একটা স্কাইর কিতা আছে এক্সট্রা, ওদিকে স্কাইর। স্কাইর একটা এক্সট্রা কিতা আছিল আমার গেছে পুরানা, ওটা আমি কাট করছি, কাট করিয়া, কারণ ঘরোয়া পরিবেশে সকলতা করিয়া, এটা নিজে নিজে ইঞ্জিনিয়ার, বুঝতা পাররা তো। কাট করিয়া ওখানর মাঝে এটার দুই ওয়্যার বার করছি, ব্ল্যাক এন্ড কিতা ব্লু বার করিয়া, আর ও ওয়্যারর লগে কানেকশন করছি। কানেকশন করিয়া, আর এখন ওটারে নিয়া আমি ওটারে লাগাইমু আমরা ইনভার্টারর লগে, লাগাইয়া তো আমরা খাস দেখমু লাইট জ্বলে নি। তো এই মুহূর্তে আমরা ব্যাটারি ওদিকে উড়াইলাম, কানেকশন এটা তৈ আলাদা আলাদা, যেটা আমি লাগাইছিলাম স্কাইর কিতার লগে, ওটা আমি লাগাইলাম ওখানর মাঝে। কানেকশন দিমু আমরা এখন ব্যাটারির লগে, ব্যাটারিয়ে কারেন্ট করিয়া কিন্তু কারেন্ট বানাইয়া দিব কিতারে, লাইটরে। এই ব্যাটারিয়ে ইনভার্টারর মাধ্যমে কারেন্ট বানাইব। এটা লেখা আছে এটার মাঝে। কই লেখা গেল? মানে ওটা তো নে, ওটায় কারেন্ট বানাইবো, কারেন্ট মানে কারেন্টর ফুল পাওয়ারে ওদিকে ডিসি সমান এসি, মানে ব্যাটারি তো নে ডিসি অইলে ব্যাটারি আর এসি বানাইয়া কারেন্ট দিব, পাওয়ার দিব আপনার লাইটর মাঝে। তো এই মুহূর্তে আমি এগুলো একটু কিতা করুন, যেহেতু এগু পুরা কারেন্ট অইব, এর লাগি কেয়ারফুল থাকা লাগবো, সতর্ক থাকতে অইব তুমি। আর দিলাম প্লাস মাইনাস রেডও লাগাইলাম এটারে। ব্ল্যাকটা গেল কই? ব্ল্যাকটা ব্ল্যাকও লাগাইলাম। লাগানির পরে এখন গেলে গিয়া, এগুলা কিন্তু আমি এখনো 100% কিতা করছি না, কারণ আমি চেক করার লাগে, বর্তমানে চেক করব। এখন সুইচ অন করব। সাব্বাস, দেখতা পাররা আপনারা লাইট জ্বলি গেছে আমার, মানে আমার কাম অই গেছে, ব্যাটারির মাধ্যমে এটা কাম অই গেছে, আমার কাম অই গেছে। যখন তো দেখা যার লাইট জ্বলছে, দেখতা পাররা ব্যাটারি আমি একটু ক্লোজ করি দেখাই। ব্যাটারির লগে কানেকশন দিছি, বানাইয়া আমার ইনভার্টারর লগে, ইনভার্টার তনে কারেন্ট করিয়া আমি লাইটও নিছি। এর মধ্যে আমার কটন টানমু, দেখি কতটুকু পাওয়ার অইছে। পাওয়ার অইয়া আলহামদুলিল্লাহ, যেহেতু কারেন্ট এখানে মাঝে একটু কেয়ারফুল থাকা লাগবো। পাওয়ার অইয়া আলহামদুলিল্লাহ বহুত পাওয়ার আছে। এখন আমি যেহেতু বা স্টিল আমরা মাছ মারার লাগি আমার গেছে লাগের কম পাওয়ার, এটা এনাফ মনে হয় নাই মাছ মারার লাগি। এরপর নাইট টাইমে জ্বালাইলে বুঝতে পারমু যে কতটুকু এনাফ আছে। অইতে পারে হয়তো আমরা এটা খালি উপরে ইউজ করতাম পারি। আমরা যে উপরে একটা লাইট ইউজ করি না নি, আমরা যে বড়ি টড়ি ফিট করার লাগি, এটার লাগি কাম আইতে পারে 100%। বাট ফিশিংর লাগি পানিত যে ছাড়তাম আমরা পাওয়ারফুল লাইট, এটা আমার গেছে লাগে না, এটা 100% ঠিক আছে করি। আর এর তনে পাওয়ার 120 পাওয়ার লাইট আছে আমার গেছে, আমরা যেটা জ্বালাই আমরা পানির মাঝে। এই মুহূর্তে আমি 120 পাওয়ার যেটা ওটা লাইট এনে জ্বালাইয়া চেক করবো, তো এটা তনে পাওয়ার বেশি নি না কম। এই মুহূর্তে আমরা আমার যে লাইট আগর যেটা পুরান, দেখতা পাররা আপনারা একটা কথা কইয়ার। আমরা এটা অইলো গিয়া 120 পাওয়ার, 120 খুব, এটা ডাইরেক্ট ব্যাটারির লগে কানেকশন। তো আমরা এটা ডাইরেক্ট ব্যাটারির লগে কানেকশন দিমু, কানেকশন দিয়া দেখমু যে হিটার তনে পাওয়ার বেশি দেয় নি না কম দেয়। যেহেতু আমরা এটা কানেকশন কিতার লগে দিছি, ইনভার্টারর লগে, আমরা এটা ইনভার্টারর লগে দিতাম, এটা ডাইরেক্ট চলবো ব্যাটারির লগে। এটা বানানি অইছে ব্যাটারির লগে চলার লাগি। তো এটা ইনভার্টার অফ করি দিমু, অফ করিয়া আমরা, যেহেতু ইনভার্টার অফ আছে, আমরা দেখিলাই এগুলি খুলি দিমু, খুলিয়া এই মুহূর্তে থুড়া আন্দাজ লাগবো, কারণ অইছে কি আমি এটার লাইট দেখাইতাম অইলে আপনারারে, এটা আমি কানেকশন করতাম অইবো আপনার ডাইরেক্ট ব্যাটারির লগে। দেখতা পাররা এটা তনে আরো 100 টাইম বেশি পাওয়ারফুল, এটা আমার 100 টাইম বেশি পাওয়ারফুল। আস্তা ঘর ফর করি হরাই দেয়। তাহলে মাছ মারার লাগি আমি মনে করি আমরার অটো বেটার, সবচেয়ে বেস্ট অইলো ওটা মাছ মারার লাগি। পাওয়ারফুলও আছে, এটা আছে, এটাতে পাওয়ার আমার কাছে লাগে না, আর আমরা পাইমু করি। তে আমার কাছে লাগে আর এই লাইট বাইট না তো পাইয়া আমরা অত আর একটা যদি আনি, আমরা দুইটা যদি অই যায়, আছে অবশ্য আমার বাউলর গেছে একটা আছে, আমার গেছে একটা আছে, তো দুইটা যদি আমরা অই যায়, তে আমরার কোনো সমস্যা অইবার কথা নাই ফিশিংয়ের লাগি। তো ইনশাল্লাহ এরপরে ট্রাই করবো, আর একটা নাইলে আইন নিমু, আইনিয়া সেই মতো দিও আমরা মাছ মারমু, আর কোনো জাতর চিন্তাধারা না করো, বেটার অইবো আমরার লাগি। দেখতা পাররা কত পাওয়ার করছে, পাওয়ার এবার পানি একবার দলা করি ফালাই দে। কিন্তু এই মুহূর্তে আমি হকটায় আর ওটায় কানেক্ট কিতা করমু করিয়া দেখমু, হকটারে আপনারারে দেখাইমু যে কানেকশন করিয়া কেমন পাওয়ার দেয় এটায়। এটা আল্লাহ জানে কানেকশন একসাথে অইবো নি না কিতা। অওয়ার কথা। শর্ট করলে আমি জানি না। কারেন্ট আছে, কারেন্টর লগে তো শর্ট করতেও পারে। এখন আমি সুইচ অন করমু। সুইচ অন করলাম, দেখলাম ওটা জ্বলের। তো ওটা দেখউক্কা আর ওটা দেখউক্কা, আমি দুইটা কানেকশন আলাদা করি। এটা আসলে আমার কাছে লাগে যে এটা যেটা, ও দেখো এটা কিলা পাওয়ার দেয় আর এটা কিলা পাওয়ার দেয়। ঠিক আছে, not bad, but এরপরও আর কি আমরা সেটা ওটা পাওয়ার হইতো, ওমালা পাওয়ার হইতো। লাইক, ও দেখউক্কা, এই লাইটে কেন কিলা পাওয়ার দের, আমার এই কর্নার কিলা দেখা যায় রো। এই লাইট আমি এখন ইউজ করতে আর দেখাইতে পারতাম না, কারণ হচ্ছে এই লাইট আমার কানেকশন বালা ঠিক আমি দিছি না, মানে ইন্টারনেটর কিতার যে কারেন্টর লাইন দিয়া করছি আমি, লাইন কোনটা সেলেকটিভ মারছি না, এর জন্য হিটারে টাচ করি আর না আপাতত। আপাতত হলে আমি ওগু আর ওগু দেখাইয়ার কিলা হইছে। ইনশাল্লাহ আমার ফ্রেন্ড অকল যারা, তারা সম্পূর্ণ ভিডিও দেখবা, দেখিয়া আমারে জানাইবা যে কোনটা লাইট ইউজ করা আমরার লাগি বেটার হইব। আমার মনে হয় ওটা পানির উপরর লাগি আমরা দেখানো বড়ি টড়ি ঠিক করি ওটার লাগি, আর ওটা হইব আমরার পানির নিচর লাগি, দুইটা সবচেয়ে বেস্ট হইব। বাদ বাকি আপনারা জানাইবা কিলা কিতা করা না করা। জাজাকাল্লাহ, আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহি ওয়া বারাকাতুহু।